พี่น้อง หลังจากล้างน้องหลุนมาถึงอำเภอสมเด็จจังหวัดกาฬสินธุ์ อีพ่อวีรพงษ์ วงศ์ศิลป์ก็ไปเยี่ยมคารวะศพอีกรอบหนึ่งเนาะ ลาวไปรอบแรกตั้งแต่น้องบ่ทันมาพุ้นน่ะพี่น้องเอ๋ย ลาวก็ไปกำลังใจคุณย่า แล้วก็บรรดาครอบครัว แล้วเขาเจ้าก็ให้การต้อนรับลาวดีอยู่ ลาวก็มีถ่ายคลิปนั่นคลิปนี่ แล้วก็ถ่ายคลิปบ้าน บัดนี้ก็มีคนบอกว่าลาวน่ะหาแสง จะแม่นอยากได้แสงอยู่ซื่อๆ ก็บ่เป็น ไปถ่ายเลี้ยงลาวเขาทำไมอะไร เขาเจ้าก็ว่าลาวไปด่ามา ลาวไปผู้ด่ามาก็ได้พี่น้องเอ๋ย โอ้ย จักสิไปด่าอีหยัง เขาเจ้าไปด้วยจิตด้วยใจ เขาเจ้าเป็นคนกาฬสินธุ์นำกัน อันน้องอยู่สมเด็จ ลาวนั่นอยู่คำม่วง มอกันคือหยังนี่ ลาวเป็นผู้หลักผู้ใหญ่ ซ้ำเป็นอันนายกสมาคมหมอลำกาฬสินธุ์พร้อมพี่น้องเอ๋ย บัดนี้ลาวแต่งกลอนลำให้น้องหลุนเด้อ บรรยายชีวิตน้องหลุนนะ โอ้ย ยอดวิวบ่แม่นสิเป็นล้านแล้วติ คนไห้นำ ลาวขึ้น มันเป็นสัญลักษณ์ของกาฬสินธุ์นะ ทำนองกาฬสินธุ์กาเต้นก่อน เออ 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 เฮ้ย นะ แล้วก็บรรยายเรื่องราวของชีวิตน้องหลุนไปพี่น้องเอ๋ย อุ้ย ซุมไปบ่ทันได้ไปเบิ่ง ให้ไปเบิ่งเด้อพี่น้อง แล้ววันที่ฌาปนกิจน่ะ คุณพ่อจะรำอีกหนึ่งรอบ งานนั้นเป็นงานระดับประเทศ โอ้ย อาจสิมีคนนั้นคนนี้ขึ้นเว้าขึ้น อะไรทำไมหลายผู้หลายคน ลาวก็นี่ละได้รับเกียรติจากทางเจ้าภาพให้ลำอีกรอบหนึ่ง เพราะว่าคุณย่านี่เคยเว้าว่าลำให้จักกลอนแหน่เด้อว่าซั่นว่า พอแต่ออกจากมื้อนั้นไปปุ๊บนั่น ลาวจัดการลำเข้าห้องอัด ลำให้น้องหลุนทันทีเลย บัดนี้พอแต่น้องหลุนมา ลาวก็มาคารวะศพอีกรอบหนึ่ง ลาวมาลาวก็ไปเว้ากับย่า ไปเว้ากับคุณมอด เป็นพี่ชาย ลาวก็ว่า โอ้ย บ่กล้ามาปานใดดอก ย้านเขาว่าหาแสง ว่านั้นว่านะ พ่อก็บ่ได้มาหาแสงดอก พ่อก็มาในฐานะว่าเป็นคนกาฬสินธุ์นำกัน ก็อยากมาให้กำลังใจพะนะว่า คุณมอดก็ โอ้ย ดีแล้ว ดีแล้ว พ่อดีแล้ว อย่าไปคิดหลาย ขอบคุณหลายๆ พ่อ ซั่น ย่าก็ดีใจจับแขน อันพ่อวีพุ้นตั๊ว ดีใจหลาย มีแต่คนฮักคนหอม ดีใจ ดีใจ มีแต่คนดีใจ เขาเจ้าไปให้กำลังใจนะพี่น้องเอ๋ย อันซุมไปดราม่า ก็จักสิดราม่าอีหยังเนาะ ลาวแต่งกลอนลำเชิดชู อันน้องหลุนนำเด้ ซุมดราม่านั่นเฮ็ดหยังให้น้องหลุนแหน่ นี่ลาวไปคารวะศพพร้อม ลาวลำเชิดชูพร้อม บัดนี้มื้อนั้นบรรดาศิลปินหมอลำกาฬสินธุ์ก็สิไปเป็นปุ้มเป็นเป่าพร้อม ซอยซองทำบุญอีกต่างหากเด้ บ่แม่นว่าสิไปอันอย่างเดียวพี่น้องเอ๋ย นี่ละ เป็นกำลังใจให้ครอบครัวเพิ่นพร้อม ดีใจนำพ่อวีเด้อ ผู้หลักผู้ใหญ่ทางกาฬสินธุ์ ไปกำลังใจเพิ่นก็ดีแล้วละ อีพ่อเอ๋ย ผู้ใดดราม่า ลาวก็เซาดราม่าซะ ไปฟังกลอนลำลาวก่อน ก่อนสิดราม่านั่น ลาวลำเชิดชูให้อย่างดี เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ